Hello girls, good morning. Coming to 3rd BSc 5th semester chemistry paper 5b. Title of the paper is Inorganic, Organic and Physical Chemistry. And in this video topic is second unit topic, that is Organic Chemistry. In that Organic Chemistry, there are three chapters present. In that first chapter is Heterocyclic Compounds. So let us discuss about the Heterocyclic Compounds. सो मन की सेकंड यूनिट लो अंता आर्गानिक केमिस्ट्री टॉपिक्स उंटाई सो अंदर मन की त्री चाप्टर्स उन्नाई सो आ त्री चाप्टर्स लो फर्स्ट वन हेट्रोसाइक्लिक कांपाउंड्स अलगे नेक्स्ट कार्बोहाइड्रेट्स अलगे नेक्स्ट वन अमीनो एसिड्स अंड प्रोटीन्स उन्नाई सो अंदर फर्स्ट चाप्टर वच्चेसी हेट्रोसाइक्लिक कांपाउंड्स गुरिंची चूद्दामु सो हेट्रोसाइक्लिक कांपाउंड्स अंटे एंटो चूडंडी साइक्लिक कांपाउंड्स कंटेनिंग वन आर् मोर् ऐटम्स अदर दैन कार्बन आर् नोन ऐस हेट्रोसाइक्लिक कांपाउंड्स सो साइक्लिक कांपाउंड्स मीन्स साइक्लिक मीन्स रिंग स्ट्रक्चर उंडाली तीसुकुन्नटुवंटि कांपाउंड्लो आर्गानिक कांपाउंड्लो रिंग स्ट्रक्चर ए कांपाउंड्स कैते उंटुंदो अटुवंटि कांपाउंड्स्लो कंटेनिंग वन आर् मोर् ऐटम्स अदर दैन कार्बन कार्बन तो पाटुगा आ कार्बने काकोकुंडा वन आर् मोर् अदर ऐटम्स अनेवि उंडालन्नमाट सो अदर ऐटम्स जनरली इक्कड एं चेप्तुन्नारु हेट्रो ऐटम्स नाइट्रोजन गानी आक्सीजन गानी सल्फर गानी उंडाली सो कार्बन तो पाटुगा तीसुकुन्नटुवंटि आर्गानिक कांपौंड लो साइक्लिक रिंग लो कार्बन तो पाटुगा नाइट्रोजन आक्सीजन सल्फर इटुवंटि हेट्रो ऐटम्स गनुक उन्नट्लयिते वाटिनि हेट्रोसाइक्लिक कांपौंड्स अनि अनवच्चु अनि चेप्तुन्नारु सो एग्जांपल्स गनुक तीसुकुन्नट्लयिते इक्कड मनकि सो एं चूपिस्तुन्नारु इथिलीन ऑक्साइड ओकटि सक्सिनिक एनहाइड्राइड थालमाइड ई त्री स्ट्रक्चर्स तीसुकुन्नट्लयिते वीटिल्लो कार्बन तो पाटुगा हेट्रो ऐटम्स एमुन्नायि सो इथिलीन ऑक्साइड तीसुकुन्नट्लयिते ऑक्सीजन उंदि हेट्रो ऐटम सक्सिनिक एनहाइड्राइड तीसुकुन्नट्लयिते ऑक्सीजन हेट्रो ऐटम अनेदि उन्नदि अलागे थालमाइड तीसुकुन्नट्लयिते नाइट्रोजन हेट्रो ऐटम अनेदि उन्नदि So these compounds are not heterocyclic since these are not stable. So ఈ compounds ని heterocyclic compounds అని అనట్లేదన్నమాట. ఎందుకని అనంటే these are not stable. వీటికి stability అనేది ఉండదు. కాబట్టి వీటిని heterocyclic compounds అని అనకూడదు. So అంటే hetero atoms ఉన్నా సరే cyclic ring ఉన్నా సరే తీసుకున్నటువంటి compound లో cyclic ring ఉన్నా hetero atom ఉన్నా అన్ని compounds ని heterocyclic compounds అని అన్నారు. ఎందుకని అంటే వాటి యొక్క stability బేస్ చేసుకునే స్టేబుల్ గా ఉన్నటువంటి కాంపౌండ్స్ నే హెటెరోసైక్లిక్ కాంపౌండ్స్ అని అంటారు సో ఇక్కడ కరెక్ట్ డెఫినేషన్ ఫర్ హెటెరోసైక్లిక్ కాంపౌండ్స్ కి ఏం చెప్తున్నారు అంటే 5 ఆర్ 6 మెంబర్డ్ రింగ్ కాంపౌండ్స్ విత్ ఎట్ లీస్ట్ 1 హెటెరో ఆటమ్ ప్రెజెంట్ ఇన్ ద రింగ్ విచ్ ఆర్ స్టేబుల్ అండ్ ఎగ్జిబిట్ అరోమాటిక్ ప్రాపర్టీస్ తీసుకున్నటువంటి రింగ్ కాంపౌండ్స్ ఇక సైజ్ చెప్తున్నారు 5 మెంబర్డ్ రింగ్ అయినా ఉండాలి ఆర్ 6 మెంబర్డ్ రింగ్ అయినా ఉండాలి విత్ ఎట్ లీస్ట్ 1 హెటెరో ఆటమ్ అనేది ఉండాలి ఆ రింగ్ లో సో ఆ कांपौंड अने दट मीन हाइड्रोसाइक्लिक रिंग अने स्टेबल उड़ा अलगे एरोमैटिक प्रॉपर्टी खचिता एग्जिबिट उ खचित एरोमैटिसिटी फॉलो अभी एरोमैटिक कांपौंड उ अलावि कांपौंड्स हाइड्रोसाइक्लिक कांपौंड्स अटार सो इकड़ा करेक्ट डेफिनेशन चुप्तर इकड़ा रिंग कांपौंड्स 5 మెంబర్డ్ రింగ్ కాంపౌండ్స్ అయినా ఉండొచ్చు ఆర్ 6 మెంబర్డ్ రింగ్ కాంపౌండ్స్ అయినా ఉండొచ్చు కార్బన్ తో పాటుగా హెటెరో ఆటమ్స్ అనేవి ఆ రింగ్ లో ఖచ్చితంగా ఉండాలి స్టేబుల్ గా ఉండాలి అలాగే ఆరోమాటిక్ ప్రాపర్టీస్ ని ఎగ్జిబిట్ చేసి ఉండాలి అటువంటి కాంపౌండ్స్ ను మాత్రమే హెటెరోసైక్లిక్ కాంపౌండ్స్ అని అనాలి అన్ని కాంపౌండ్స్ ని హెటెరోసైక్లిక్ కాంపౌండ్స్ అని అనకూడదు అంటే హెటెరో ఆటమ్ ఉన్నా ఉండి సైక్లిక్ రింగ్ ఉన్న అన్ని కాంపౌండ్స్ హెటెరోసైక్లిక్ కాంపౌండ్స్ కావు ఏవైతే స్టేబుల్ గా ఉంటాయో ఏవైతే ఆరోమాటిసిటీని చూపిస్తాయో అటువంటి కాంపౌండ్స్ ని హెటెరోసైక్లిక్ కాంపౌండ్స్ అని అనాలి ఓకేనా నెక్స్ట్ వన్ వచ్చేసి ఇంపార్టెన్స్ చెప్తున్నారు सो इंपॉर्टेंस चूसినట్లయితే नेचुरल प्रोडक्ट्स గనుక తీసుకున్నట్లయితే नेचुरल प्रोडक्ट्स అంటే ఎగ్జాంపుల్స్ చెప్తున్నారు ఇక్కడ క్లోరోఫిల్ హిమోగ్లోబిన్ డిఎన్ఏ ప్రోటీన్స్ అమైనో యాసిడ్స్ కార్బోహైడ్రేట్స్ గనుక తీసుకున్నట్లయితే వీటన్నిటిలో కార్బో హెటెరోసైక్లిక్ రింగ్స్ అనే ఉంటాయి అన్నమాట క్లోరోఫిల్ అనేది ప్లాంట్స్ లో ఉంటుంది అలాగే హిమోగ్లోబిన్ అనేది బ్లడ్ లో ఉంటుంది సో డిఎన్ఏ ప్రోటీన్స్ అమైనో యాసిడ్స్ కార్బోహైడ్రేట్స్ ఇవన్నీ మన బాడీ బిల్డ్ అప్ కి ఖచ్చితంగా కావాల్సినటువంటి ఎసెన్షియల్ ఎలిమెంట్స్ అన్నమాట ఇవన్నీ కూడాను సో వీటన్నిటిలో కూడాని హెటెరోసైక్లిక్ రింగ్స్ అనేవి ఖచ్చితంగా ఉంటాయి
So next one, classification of heterocyclic compounds. So heterocyclic compounds ne classified into three types. Three types ka classify chesaru. Those are 5-membered rings, 6-membered rings, condensed rings. So heterocyclic compounds ni 5-membered rings ani, 6-membered rings ani, condensed rings ani three types ka classify chesukunnaru. Ippudu okokka dani gurinchi chuddamu. So 5-membered rings anante dan perlone undi, these contains 5 atoms in the ring including hetero atom. So kachithanga 5-membered ring undali, carbon tho paatuga hetero atom anedi kachithanga undali. Examples ganaka chusinatlayite, so examples for 5-membered rings are furan. This is the structure of furan. Hetero atom furan lo em untundi, oxygen anedi untundi. Alage sulfur ganaka teeskunnatlayite hetero atom em untundi, thiophene ganaka teeskunnatlayite thiophene lo undetatvanti hetero atom sulfur untundi. Alage pyrrole ganaka teeskunnatlayite pyrrole lo undetatvanti hetero atom is nitrogen. So ee three structures teeskunnatlayite ee three structures kuda 5-membered ring structures e 5 atoms e unnai chudandi. Closed ring anedi undi, alage 5 atoms తో క్లోజ్డ్ రింగ్ ఉంది కాబట్టి వీటిని 5-membered rings కి ఎగ్జాంపుల్స్ కింద చెప్పొచ్చు. సో నెక్స్ట్ టైప్ వచ్చేసి 6-membered rings. సో డెఫినేషన్ ఏం చెప్తున్నారు, దీస్ కంటైన్స్ 6 atoms ఇన్ ద రింగ్ ఇన్క్లూడింగ్ హెటెరో atom. హెటెరో atom తో పాటుగా అంటే కార్బన్ atom అలాగే హెటెరో atom మొత్తం అన్ని కలుపుకొని ఆ రింగ్ లో ఎన్ని ఉండాలి, మొత్తం 6 atoms అనే ఉండాలి. సో ఎగ్జాంపుల్స్ గనుక చూసుకున్నట్లయితే 6-membered rings కి, सो 6-membered रिंग्स के एग्जांपल्स చూసినట్లయితే పిరిడిన్, పైపిరిడిన్, పైరాన్ చూపిస్తున్నారు ఇక్కడ. సో పిరిడిన్ లో తీసుకున్నట్లయితే నైట్రోజన్ హెటెరో ఆటమ్ ఉంది, 6-membered రింగ్ అనేది ఉంది. అలాగే పైపిరిడిన్ తీసుకున్నట్లయితే ఇందులో కూడా నైట్రోజన్ హెటెరో ఆటమ్ ఉంది, అలాగే పైరాన్ తీసుకున్నట్లయితే ఆక్సిజన్ హెటెరో ఆటమ్ అనేది ఉంది. సో దీస్ ఆర్ ది ఎగ్జాంపుల్స్ ఫర్ 6-membered రింగ్స్. కమింగ్ టు కండెన్సడ్ రింగ్స్. So condensed rings means these consist of two or more fused rings. These may be partly carbocyclic and partly heterocyclic. So two or more fused rings condense ayi untayi kabatti condensed rings ane peru vachindi. Aa two or more rings ante two rings unnatlayite ganaka andulo half part vachesi oka ring vachesi complete ga carbon atoms unnatvanti ring untundi, alage సగం రిమైనింగ్ హాఫ్ పార్ట్ ఉన్నటువంటి రింగ్ వచ్చేసి హెటెరో ఆటమ్స్ తో ఉన్నటువంటి రింగ్ ఉంటుంది. సో ఎగ్జాంపుల్స్ కనుక చూసుకున్నట్లయితే, సో దీస్ ఆర్ ద ఎగ్జాంపుల్స్ ఫర్ కండెన్సడ్ రింగ్స్. సో ఇండోల్ చూపిస్తున్నారు ఇక్కడ. సో ఇండోల్ చూడండి, బెంజీన్ రింగ్ ఉంది అంటే కంప్లీట్లీ కార్బోసైక్లిక్ రింగ్ అని అంటాము, అన్ని కార్బన్ ఆటమ్స్ ఉన్నాయి. దాంతో పాటుగా కండెన్సింగ్ రింగ్ ఏముంది ఇక్కడ, పైరోల్ అనేది ఉంది. ఇది పైరోల్ స్ట్రక్చర్ చూడండి, 5-membered రింగ్ కండెన్స్ అయ్యి ఉంది చూడండి ఇక్కడ. అంటే దీనిలో హెటెరో ఆటమ్ అనేది ఉంది, అంటే పార్ట్లీ కార్బోసైక్లిక్ అలాగే పార్ట్లీ హెటెరోసైక్లిక్. సో ఇలాగా పైరోల్ రింగు ఒక బెంజీన్ రింగ్ కండెన్స్ అయి ఉంటే ఆర్ ఫ్యూజ్ అయి ఉంటే దాని పేరేంటి, ఇండోల్ అని అంటాం. అలాగే ఫ్యూరాన్ రింగు బెంజీన్ రింగు కండెన్స్ అయి ఉంటే దాని పేరు బెంజో ఫ్యూరాన్. అలాగే పిరిడిన్ రింగు బెంజీన్ రింగు ఫ్యూజ్ అయి ఉంటే దాని పేరు క్వినోలిన్. అలాగే రెండు బెంజీన్ రింగ్స్ మధ్యలో ఈ రింగ్ కనుక ఉన్నట్లయితే 5-membered పైరోల్ రింగ్ కనుక కనెక్ట్ అయి ఉంటే దాన్ని కార్బజోల్ అని అంటాం. సో దీస్ ఆర్ ది ఎగ్జాంపుల్స్ ఫర్ కండెన్సడ్ రింగ్స్. So recently these are classified into two types. Mala recently classification marindi, two types ga classify chesaru. Those are heteroparaffins and heteroaromatics. So heteroparaffins means these resembles paraffins in their properties. Paraffins means alkanes. Alkanes ki another name vachesi paraffins. Alkanes yokka properties evaithe unnayo heteroparaffins kuda properties anevi ave untayi. So examples ganaka chusinatlayite, so these are the examples for heteroparaffins. Those are tetrahydrofuran, అలాగే పైరోలిడిన్, అలాగే పైపిరిడిన్. సో దీస్ ఆర్ ద, అంటే అన్ని కూడా ఏమున్నాయి చూడండి, సాచురేటెడ్ బాండ్సే ఉన్నాయి, అన్ని సింగిల్ బాండ్సే ఉన్నాయి కాబట్టి ఆల్కేన్స్ ఉండేటటువంటి ప్రాపర్టీస్ హెటెరోపారాఫిన్స్ కూడా ఉంటాయి. అలాగే నెక్స్ట్ వన్ హెటెరో ఆరోమాటిక్స్. ఆరోమాటిక్స్ మీన్స్ ఆరోమాటిక్ ప్రాపర్టీస్కి రిజెంబుల్స్ అయి ఉంటాయి, అంటే సిమిలర్లీ ఆరోమాటిక్ ప్రాపర్టీస్ని ఎగ్జిబిట్ చేసి ఉంటాయి. సో ఎగ్జాంపుల్స్ ఆర్, సో ఫ్యూరాన్, థయోఫిన్ అండ్ పైరోల్. వీటన్నిటికి హుకెల్స్ రూల్ని కానీ రెజోనేటివ్ స్ట్రక్చర్స్ కానీ చూసినట్లయితే ఆరోమాటిసిటీని ఫాలో అవుతాయి అన్నమాట, అందుకనే హెటెరో ఆరోమాటిక్స్ అనే పేరు వచ్చింది. ఓకేనా? సో దిస్ ఈజ్ ద క్లాసిఫికేషన్ ఆఫ్ హెటెరోసైక్లిక్ కాంపౌండ్స్.
Next, coming to nomenclature of heterocyclic compounds. So these are named in three parts. So nomenclature ganaka teeskunnatlayite three parts kinda istunnaru. Andulo first part describes prefix anamata. So first part lo prefix anedi untundi. Prefix describes heteroatom. Heteroatom anedi prefix lo describe cheyabadi untundi. So examples chusinatlayite. So ఇక్కడ ఎగ్జాంపుల్స్ నైట్రోజన్ ఆక్సిజన్ సల్ఫర్ 3 హెటెరో ఆటమ్స్ తీసుకున్నాము నైట్రోజన్ గనుక ఉన్నట్లయితే ప్రిఫిక్స్ ఏమొస్తుందంట ఎజా అనేది రావాలి నామినిక్లేచర్ ఇచ్చేటప్పుడు ఏ కాంపౌండ్ కైతే ఏ హెటెరోసైక్లిక్ కాంపౌండ్ అయితే తీసుకున్నామో ఆ హెటెరోసైక్లిక్ కాంపౌండ్ లో నైట్రోజన్ గనుక ఉన్నట్లయితే ప్రిఫిక్స్ ఏమ రావాలి ఎజా అనేది రావాలి అలాగే ఆక్సిజన్ గనుక ఉన్నట్లయితే ఆక్సే ఆక్సా అనేది రావాలి అలాగే సల్ఫర్ గనుక ఉన్నట్లయితే తయా అనేది రావాలి అలాగే పార్ట్ 2 లో వచ్చేసి స్టెమ్ అన్నమాట స్టెమ్ గురించి ఉంటుంది పార్ట్ 2 లో ఫస్ట్ పార్ట్ వచ్చేసి ప్రిఫిక్స్ ఉంటుంది సెకండ్ పార్ట్ వచ్చేసి స్టెమ్ గురించి ఉంటుంది థర్డ్ పార్ట్ వచ్చేసి సఫిక్స్ అనేది ఉంటుంది ఇప్పుడు సెకండ్ పార్ట్ లో స్టెమ్ గురించి ఉంటుంది స్టెమ్ ఇండికేట్స్ రింగ్ సైజ్ రింగ్ యొక్క సైజ్ ని ఇండికేట్ చేస్తుంది రింగ్ సైజ్ మీన్స్ అది 5 మెంబర్ రింగా 6 మెంబర్ రింగా అని పార్ట్ 2 లో ఇండికేట్ చేస్తుంది ఫర్ ఎగ్జాంపుల్ 5 మెంబర్ రింగ్ గనుక తీసుకున్నట్లయితే స్టెమ్ అనేది ఏం రావాలి అక్కడ మనకి హోల్ అనేది రావాలి 5 మెంబర్ రింగ్ అయితే హోల్ అనేది రావాలి అదే 6 మెంబర్ రింగ్ అయితే గనుక ఇన్ అనేది రావాలన్నమాట ఫర్ ఎగ్జాంపుల్ 5 మెంబర్ రింగ్ అంటే పైరోల్ తీసుకుందాం ఎగ్జాంపుల్ హోల్ అనేది వచ్చిందా లేదా లాస్ట్ లో అలాగే 6 మెంబర్ రింగ్ తీసుకుందాం ఎగ్జాంపుల్ పిరిడిన్ తీసుకుందాం పిరిడిన్ అన్నంటాం అంటే లాస్ట్ లో ఏమొచ్చింది స్టెమ్ వచ్చేసి ఇన్ అనేది వచ్చిందా లేదా అలాగా ఈ స్టెమ్ అనేది రింగ్ యొక్క సైజ్ ని ఇండికేట్ చేస్తుంది 5 మెంబర్ రింగ్ అయితే హోల్ రావాలి 6 మెంబర్ రింగ్ అయితే ఇన్ అనేది రావాలి Coming to part 3. So, in the suffix it indicates saturation or unsaturation. So, saturation ganaka ante teeskunna atvanti heterocyclic compound anni saturated bonds ganaka unnatlayite ila indicate chestamu. Single line to indicate chestam. Alage unsaturation aithe ganaka last lo suffix em raavali small e anedi raavali. सो इकड़ा एग्जांपल्स चुप्तनार नॉमेनक्लेचर कोई एग्जांपल्स तीसुकुन्नाम पिरिडिन तीसुकुन्नाम पैरोल फ्योरान थायोफिन तीसुकुन्नाम इप्पुडु ई मूडिटिलकी कामन नेम ए विधंगा इस्तामो आयुपैक नेम ए विधंगा इस्तामो चूद्दामु सो कामन नेम वच्चेसी स्ट्रक्चर की पिरिडिन पैरोल फ्योरान थायोफिन इवि कामन नेम्स अन्नमाट आयुपैक नेम्स वच्चेसी आयुपैक नेम्स एप्पुडु कूडा आयुपैक रूल्स नि फॉलो अवुता इव्वालि अंटे मनं 3 पैन 3 स्टेप्स चुप्पुकुन्नाम चूसारा త్రీ పార్ట్స్ అని చెప్పేసి ఆ త్రీ పార్ట్స్ ని ఫాలో అవుతా ఇవ్వాలి సో ఇప్పుడు ఇక్కడ మనకి పిరిడిన్ ఉంది కాబట్టి నైట్రోజన్ ఉంది కాబట్టి ఏం రావాలి మనకి ప్రిఫిక్స్ అనేది నైట్రోజన్ ఉన్నట్లయితే ఎజా అనేది రావాలి కాబట్టి ఇక్కడ ఎజా ప్లస్ ఇక్కడ ఇన్ అనేది ఎందుకు ఇచ్చారు సిక్స్ మెంబర్ రింగ్ కాబట్టి స్టెమ్ ఏం రావాలి మిడిల్ ఏం రావాలి ఐఎన్ ఇన్ రావాలి కాబట్టి ఇన్ ప్లస్ లాస్ట్ లో అన్సాచురేషన్ ఉంది కాబట్టి ఏం రావాలి సఫిక్స్ వచ్చేసి ఈ రావాలి కాబట్టి ఎజీన్ కాబట్టి ఇప్పుడు పిరిడిన్ కి ఐయుపాక్ నేమ్ ఏంటి ఎజీన్ అలాగే పైరోల్ కనుక తీసుకున్నట్లయితే పైరోల్ లో నైట్రోజన్ ఉంది కాబట్టి ప్రిఫిక్స్ ఏం రావాలి ఎజా ప్లస్ సాచురేషన్ ఉంది కాబట్టి ఓల్ అలాగే ప్లస్ 5 మెంబర్ రింగ్ ఉంది కాబట్టి ఓల్ అనేది రావాలి అలాగే అన్సాచురేషన్ ఉంది కాబట్టి లాస్ట్ లో సఫిక్స్ ఇది రావాలి సో ఇప్పుడు పైరోల్ కి ఐయుపాక్ నేమ్ ఏంటి అంటే ఎజోల్ అలాగే ప్యూరాన్ థయోఫిన్ కూడా ఏమిస్తున్నారు ప్యూరాన్ కి ఆక్సోల్ అనే నేమ్ ఉంది ఐయుపాక్ నేమ్ థయోఫిన్ కి థయోల్ అనే నేమ్ ఇచ్చారు సో దిస్ ఇస్ ద నామినిక్లేచర్ ఆఫ్ హెటెరోసైక్లిక్ కాంపౌండ్స్ सो नंबरिंग द रिंग सिस्टम्स नेक्स्ट वच्चेसी रिंग सिस्टम्स इक नंबरिंग चेप्तुन्नारु इक्कड हेटरोसाइक्लिक कांपौंड्स आर नंबर्ड यूजिंग टू सिस्टम्स नी यूज चेसुकुनी नंबरिंग अनेदि इव्वडं जरुगुतुंदि ओकटि न्यूमरल सिस्टम इंकोटि ग्रीक सिस्टम अन्नमाट फस्ट न्यूमरल सिस्टम चूद्दामु सो न्यूमरल सिस्टम नंबरिंग इज डन यूजिंग द न्यूमरल्स न्यूमरल्स प्रकारं इक्कड नंबरिंग अनेदि इव्वडं जरुगुतुंदि आ रिंग की 1 2 3 न्यूमरल्स प्रकारं Such that hetero atom gets the least number. Hetero atom ki eppudu kuda least number anedi ee numeral system lo ivvali. Alage numbering anedi icchetappudu eppudu kuda direction ela ivvalanta anti clockwise direction lo ivvali. So examples chudandi ikkada pyridine teeskundamu ikkada least number deniki icharu ikkada deniki hetero atom ki icharu chudandi nitrogen ki 1 ante least number icharu chudandi. ఎలా ఇచ్చారు యాంటీ క్లాక్ వైజ్ డైరెక్షన్ లో ఇచ్చారు చూడండి ప్రతి స్ట్రక్చర్ కి చూడండి మొత్తం 4 ఎగ్జాంపుల్స్ ఇచ్చారు ఇక్కడ పిరిడిన్ ఫ్యూరాన్ ఫినోలిన్ ఐసోక్వినోలిన్ అని మొత్తం 4 ఎగ్జాంపుల్స్ ఇచ్చారు ఏ ఎగ్జాంపుల్ తీసుకున్నా సరే మనకి అక్కడ లీస్ట్ నెంబర్ వచ్చేసి మనకి హెటెరో ఆటమ్ కి ఇస్తారు డైరెక్షన్ వచ్చేసి యాంటీ క్లాక్ వైజ్ డైరెక్షన్ లో ఇస్తున్నారు సో దిస్ ఇస్ ద న్యూమరల్ సిస్టం ఆఫ్ నంబరింగ్ నెక్స్ట్ కమింగ్ టు గ్రీక్ సిస్టం
So Greek system chodandi, numbering is done by using Greek alphabets such as alpha, beta, gamma and delta. Alpha, beta, gamma, delta prakaranga Greek system, Greek letters paranga istaru. The atom adjacent to heteroatom. Heteroatom pakkana unna ఉన్నటువంటి యాటమ్ కి ఆల్ఫా అని ఇస్తాము. ఆల్ఫా పక్కన ఉన్నటువంటి యాటమ్ బీటా యాటము, బీటా యాటమ్ పక్కన ఉన్నటువంటి గామా, గామా పక్కన ఉన్నది డెల్టా అండ్ సో ఆన్ అన్నమాట. అలాగా గ్రీక్ లెటర్స్ పరంగా నెంబరింగ్ అనేది ఇవ్వడం జరుగుతుంది. సో ఎగ్జాంపుల్స్ ఆర్, సో ఇక్కడ పిరిడినో పైరోలు చెప్తున్నారు. ఇక్కడ చూడండి, ఇక్కడ చూడండి, ఇక్కడ హెట్రో యాటమ్కి ప్రక్కన ఉన్నటువంటి యాటమ్కి ఎలా ఇచ్చారు, ఏ పొజిషన్ ఇచ్చారు, ఆల్ఫా లెటర్ ఇచ్చారు. ఆల్ఫా లెటర్ పక్కన ఉన్నది బీటా, బీటా పక్కన ఉన్నది గామా. సో అలా అనమాట, ఈ విధంగా ఇవ్వడం అనేది జరుగుతుంది నెంబరింగ్ గ్రీక్ సిస్టంలో. సో దిస్ ఈస్ ద నెంబరింగ్ ఆఫ్ హెట్రోసైక్లింగ్ కాంపౌండ్స్. నెక్స్ట్ కమింగ్ టు ఇప్పుడు ఫైవ్ మెంబర్ రింగ్స్ గురించి చూద్దాము. సో ఇక్కడ నుంచి చెప్పేదంతా చాలా చాలా ఇంపార్టెంట్. ఫైవ్ మెంబర్ రింగ్స్ అనేది చెప్తున్నారు. ఫైవ్ మెంబర్ రింగ్స్కి మనకి ఎగ్జాంపుల్స్ ఏమేమి ఇచ్చారు సిలబస్లో, పైరోల్, ఫ్యూరాన్ అండ్ థయోఫిన్ అనేది ఇచ్చారు. సో ఫైవ్ మెంబర్ రింగ్స్కి ప్రతిదానికి కూడా స్ట్రక్చర్ అండ్ ఆరోమాటిసిటీ అనేది చాలా చాలా ఇంపార్టెంట్. సో ఇప్పుడు చూద్దాం, ప్రతిదీ చూద్దాం. సో ఫైవ్ మెంబర్ రింగ్స్ స్ట్రక్చర్ అండ్ ఆరోమాటిసిటీ ఆఫ్ పైరోల్, ఫ్యూరాన్ అండ్ థయోఫిన్, ఈ మూడు చాలా చాలా ఇంపార్టెంట్ ఫైవ్ మెంబర్ రింగ్స్కి ఎగ్జాంపుల్స్ అనమాట ఈ త్రీ. సో స్ట్రక్చర్స్ కనుక తీసుకున్నట్లయితే పైరోల్లో హెట్రోయాటమ్ నైట్రోజన్ ఉంటుంది, ఫ్యూరాన్లో హెట్రోయాటమ్ ఆక్సిజన్ ఉంటుంది, థయోఫిన్లో హెట్రోయాటమ్ సల్ఫర్ అనేది ఉంటుంది. సో స్ట్రక్చర్ ఆఫ్ పైరోల్ కనుక తీసుకున్నట్లయితే, సో ఇక్కడ మనకు చూడండి పైన మనం నెంబర్స్ ఇచ్చుకున్నాము 1, 2, 3 స్ట్రక్చర్స్ అంటే పైరోల్, ఫ్యూరాన్ అండ్ థయోఫిన్ స్ట్రక్చర్స్ ఆర్ కామన్లీ యూజ్డ్ స్ట్రక్చర్స్ ఫర్ పైరోల్, ఫ్యూరాన్ అండ్ థయోఫిన్ రెస్పెక్టివ్లీ. సో దీస్ షోస్ దట్ కంటైన్స్ కాంజుగేటెడ్ డైన్ అండ్ ఎమీన్ గ్రూప్ ఇన్ పైరోల్. పైరోల్లో తీసుకున్నట్లయితే కాంజుగేటెడ్ సిస్టమ్ ఉంది చూడండి. కాంజుగేటెడ్ సిస్టమ్ మీన్స్ ఆల్టర్నేట్గా సింగిల్ అండ్ డబుల్ బాండ్స్ కనుక ఉన్నట్లయితే ఆ సిస్టమ్ని కాంజుగేటెడ్ సిస్టమ్ అని అంటాం. అలాగే ఎమీన్ గ్రూప్ అనేది ఉంది పైరోల్లో. అలాగే ఫ్యూరాన్లో తీసుకున్నట్లయితే ఈథర్ లింకేజ్ అనేది ఉంది. ఓకేనా, ఈథర్ లింకేజ్ అంటే ఏంటి, ఆర్ఓఆర్ లింకేజ్ ఉండాలి. అంటే రెండు ఆల్కైల్ గ్రూప్స్ మధ్యలో ఏముండాలి, ఒక ఆక్సిజన్ కనుకున్నట్లయితే అది ఈథర్ లింకేజ్ అవుతుంది. అలాగే థయో ఈథర్ లింకేజ్, థయో ఈథర్ లింకేజ్ మీన్స్ అక్కడ సల్ఫర్ యాటమ్ కనుక ఉన్నట్లయితే అది ఇది థయోఫిన్లో ఉంటుంది థయో ఈథర్ లింకేజ్ అనేది. సో దీస్ మస్ట్ అండర్గో ఎడిషన్ రియాక్షన్స్ అండ్ పైరోల్ హ్యావింగ్ బేసిక్ నేచర్. సో ఇవన్నీ కూడా ఎడిషన్ రియాక్షన్స్ చూపిస్తాయి. ఎందుకని అక్కడ డబుల్ బాండ్స్ ఉన్నాయి కాబట్టి డబుల్ బాండెడ్ కాంపౌండ్స్ మోస్ట్లీ ఎడిషన్ రియాక్షన్స్ని చూపిస్తాయి. అండ్ పైరోల్ హ్యావింగ్ బేసిక్ నేచర్, పైరోల్లో బేసిక్ నేచర్ ఉంటుంది. ఎందుకని అందులో ఎమీన్ గ్రూప్ ఉంది కాబట్టి థయోఫిన్ అండర్గోస్ ఆక్సిడేషన్ రియాక్షన్స్ చూపిస్తుంది. సో బట్ దీస్ ఆర్ నాట్ పాసిబుల్ అని చెప్తున్నారు. ఎందుకని నాట్ పాసిబుల్ అది తర్వాత చూద్దాం, కెమికల్ రియాక్షన్స్లో చూద్దాము. ఓకేనా, నెక్స్ట్ పాయింట్ చూడండి. బట్ దీస్ ఫార్మ్స్ ఎలక్ట్రోఫిలిక్ సబ్స్టిట్యూషన్ రియాక్షన్స్, రైమర్ టైమర్ రియాక్షన్ అండ్ కప్లింగ్ రియాక్షన్స్. సో ఇవన్నీ కూడాను ఎలక్ట్రోఫిలిక్ సబ్స్టిట్యూషన్ రియాక్షన్స్ చూపిస్తాయి, రైమర్ టైమర్ రియాక్షన్స్ చూపిస్తాయి అండ్ కప్లింగ్ రియాక్షన్స్ చూపిస్తాయి. ఎందుకని దీస్ ఎగ్జిబిట్ ఆరోమాటిక్ ప్రాపర్టీస్ అని మనం స్టార్టింగ్లో చెప్పుకున్నాం. అందుకని ఈ రియాక్షన్స్ అన్నిటినీ కూడా చూపిస్తాయి అన్నమాట. సో దేర్ రెజోనెన్స్ ఎనర్జీ ఇస్ ఫౌండ్ టు బి, రెజోనెన్స్ ఎనర్జీ కనుక అంటే రెజోనేట్ స్ట్రక్చర్స్ యొక్క రెజోనెన్స్ ఎనర్జీ చూసినట్లయితే ఎంత ఉంటుంది అక్కడ మనకి 28.3 కిలో క్యాలరీ పర్ మోల్ అనేది ఉంటుంది, విచ్ ఈస్ వెరీ మచ్ హయ్యర్ దాన్ కాంజుగేటెడ్ డైన్. కాంజుగేటెడ్ డైన్ కన్నా చాలా ఎక్కువగా ఉంటుంది. ఎందుకని ఆరోమాటిసిటీని ఎగ్జిబిట్ చేస్తుంది కాబట్టి అంత ఎక్కువ ఎనర్జీ రెజోనెన్స్ ఎనర్జీని చూపిస్తుంది అనమాట, నియర్లీ సిమిలర్ టు బెంజీన్. ఓకేనా, నెక్స్ట్ చూడండి. ఫ్రమ్ ద అబౌ టూ పాయింట్స్ కనుక తీసుకున్నట్లయితే దీస్ ఎగ్జిబిట్ ఆరోమాటిక్ ప్రాపర్టీస్. ఈ పాయింట్స్ అన్నింటినీ కన్సిడర్ చేసుకుని మనం ఇవి ఆరోమాటిక్ ప్రాపర్టీస్ని చూపిస్తున్నాయి అని చెప్పొచ్చు. అలాగే విచ్ ఈస్ ఎక్స్ప్లెయిన్డ్ ఈ ఆరోమాటిసిటీని ఎగ్జిబిట్ చేస్తుంది అని చెప్పేసి ఆర్బిటల్ పిక్చర్ని బేస్ చేసుకుని కూడా మీకు నెక్స్ట్ వస్తున్నాయి. ఆర్బిటల్ పిక్చర్ని బేస్ చేసుకుని కూడా ఆరోమాటిక్ ప్రాపర్టీస్ని ఎగ్జిబిట్ చేస్తుందని చూపించవచ్చు. సో ఇప్పుడు ఒక్కొక్క దాని గురించి చూద్దాము. ఫస్ట్ ఆఫ్ ఆల్ స్ట్రక్చర్, ఆరోమాటిసిటీ అండ్ ఆర్బిటల్ స్ట్రక్చర్ ఆఫ్ పైరోల్ గురించి చూద్దాము. సో మన స్ట్రక్చర్ గురించి తెలుసుకోవాలి అని అంటే ఫస్ట్ ఆఫ్ ఆల్ ఆ స్ట్రక్చర్లో ఉన్నటువంటి అంటే ఏమేమి యాటమ్స్ ఉన్నాయో తెలుసుకోవాలి. ఆల్రెడీ ఇంతకుముందు మనం పైరోల్ స్ట్రక్చర్ చూసినప్పుడు ఏమున్నాయి, కార్బన్ యాటమ్స్ ఉన్నాయి, హైడ్రోజన్ యాటమ్స్ ఉన్నాయి, హెటెరో యాటమ్ ఏముంటుంది, నైట్రోజన్ అనేది ఉంటుంది. ఇప్పుడు ఒక్కొక్క దాని యొక్క ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ చూద్దాము, తర్వాత ఆర్బిటల్ కాన్ఫిగరేషన్ చూద్దాము, తర్వాత హైబ్రిడైజేషన్ చూద్దాము, ఆ తర్వాత ఓవర్లాపింగ్ చూసి ఆ తర్వాత ఆర్బిటల్ స్ట్రక్చర్ అనేది చూద్దాము. ఓకేనా,
सो इप्पुडु इक्कड चूडंडि फस्ट आफ् आल कार्बन योक्क एलक्ट्रानिक कॉन्फिगरेशन चूद्दामु मन अंदरिकी तेलुसु कार्बन योक्क एटामिक नंबर 6 दानिको कॉन्फिगरेशन 1s2 2s2 2p2 सो कार्बन एक्साइटेड स्टेट कॉन्फिगरेशन गनुक तीसुकुन्नट्लयिते 2s लो उन्न एलक्ट्रॉन एक्कडिकि वेल्तुंदि 2p लोकि वेल्तुंदि सो दिस इज द कॉन्फिगरेशन अन्नमाट अलागे 1 2s ऑर्बिटल 2 2p ऑर्बिटल्स रेंडु कूडा हाइब्रिडाइज अयिपोयि मोत्तं 3sp2 హైబ్రిడ్ ఆర్బిటల్స్ ని చూపిస్తాయి అందులో 3sp2 హైబ్రిడ్ ఆర్బిటల్స్ లో 3 ఎలక్ట్రాన్స్ అనే ఉంటాయి అలాగే 1 ప్యూర్ pz ఆర్బిటల్స్ కంటైన్ 1 ఎలక్ట్రాన్ అనేది అలాగే ఉంటుంది సో దిస్ ఇస్ ద కాన్ఫిగరేషన్ ఆఫ్ కార్బన్ నెక్స్ట్ కమింగ్ టు కాన్ఫిగరేషన్ ఆఫ్ నైట్రోజన్ చూద్దాము నైట్రోజన్ యొక్క అటామిక్ నంబర్ ఎంత 7 కాన్ఫిగరేషన్ వచ్చేసి 1s2 2s2 2p3 సో ఎగ్జైటెడ్ స్టేట్ కాన్ఫిగరేషన్ తీసుకున్నట్లయితే 1s2 2s1 2s లో ఉన్న ఒక ఎలక్ట్రాన్ అనేది 2p లోకి ఎగ్జైట్ అవుతుంది సో ఇప్పుడు ఇందులో ఏం జరుగుతుంది 1 2s ఆర్బిటల్ 2 2p ఆర్బిటల్స్ రెండు హైబ్రిడైజేషన్ జరిగి 3sp2 హైబ్రిడ్ ఆర్బిటల్స్ ని ఫామ్ చేస్తే ఆ 3sp2 హైబ్రిడ్ ఆర్బిటల్స్ లో 3 ఎలక్ట్రాన్స్ అనే ఉంటాయి 3 లోన్ ఎలక్ట్రాన్స్ అనే ఉంటాయి అలాగే 1 ప్యూర్ pz ఆర్బిటల్ అనేది ఉంటుంది ఆ 1 ప్యూర్ pz ఆర్బిటల్ లో ఒక పేర్ ఆఫ్ ఎలక్ట్రాన్స్ అనేవి ఉంటాయి సో దిస్ ఇస్ ద ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ అండ్ ఆర్బిటల్ కాన్ఫిగరేషన్ ఆఫ్ నైట్రోజన్ సో ఇప్పుడు ఇక్కడ చూడండి సో ఇక్కడ మనకి కాన్ఫిగరేషన్ గనుక తీసుకున్నట్లయితే సో ఇందులో మనకి ఆర్బిటల్ స్ట్రక్చర్ గనుక తీసుకున్నట్లయితే సో నైట్రోజన్ యొక్క ఆర్బిటల్ పిక్చర్ దిస్ అన్నమాట ఇది మనకి ఇందులో గనుక చూసుకున్నట్లయితే నైట్రోజన్ మీద ఒక ఆల్రెడీ పేర్ ఆఫ్ ఎలక్ట్రాన్స్ ఉన్నాయి ప్యూర్ pz ఆర్బిటల్ ఆ ప్యూర్ pz ఆర్బిటల్ లో ఉన్నటువంటి పేర్ ఆఫ్ ఎలక్ట్రాన్స్ ని అలాగే వేసాము సో కార్బన్ లో ఉన్నటువంటి 3 లోన్ ఎలక్ట్రాన్స్ అన్నిటిని వేసేసుకున్నాం ఒక్కొక్క లోన్ ఎలక్ట్రాన్ అలా వేసుకున్నాం చూడండి సో ఇవన్నీ కూడాను అప్పర్ ఆర్బిటల్స్ అన్ని కూడాను ఒక విధంగా ఓవర్ ల్యాపింగ్ జరుగుతాయి లోవర్ ఆర్బిటల్స్ అన్నిటిలో అన్ని కూడాను ఒక విధంగా ఓవర్ ల్యాపింగ్ జరిగి ఈ విధంగా ప్లేన్ ఆఫ్ ద రింగ్ అబౌ ద ప్లేన్ ఆఫ్ ద రింగ్ బిలో ద ప్లేన్ ఆఫ్ ద రింగ్ అనేది ఇక్కడ డీలోకలైజేషన్ ఆఫ్ ద ఎలక్ట్రాన్స్ అనేది జరుగుతుంది సో ఈ విధంగా పై ఎలక్ట్రాన్ క్లౌడ్ ని ఫామ్ చేస్తాయి అన్నమాట సో దిస్ ఇస్ ద ఆర్బిటల్ పిక్చర్ ఆఫ్ నైట్రోజన్ లైక్ సిమిలర్ టు బెంజీన్ లానే ఫామ్ చేస్తాయి సో అబౌ ద ప్లేన్ బిలో ద ప్లేన్ తో మనం ఇది కంపేర్ చేసుకోవచ్చు సో దిస్ ఇస్ ద డీలోకలైజేషన్ ఆఫ్ పై ఎలక్ట్రాన్స్ అన్నమాట అంటే నైట్రోజన్ మీద ఉన్నటువంటి పేర్ ఆఫ్ ఎలక్ట్రాన్స్ అనేవి అలాగే ఉండవు డీలోకలైజేషన్ మీద పార్టిసిపేట్ చేసి మనకి ఈ విధంగా ఆర్బిటల్ పిక్చర్ ని చూపిస్తున్నాయి సో ఇప్పుడు ఇక్కడ చూడండి ఓవర్లాపింగ్ ఏ విధంగా జరిగిందో ఇందులో చూపుతున్నారు కార్బన్ అండ్ నైట్రోజన్ ఆటమ్స్ హావ్ 3sp2 హైబ్రిడ్ ఆర్బిటల్స్ ఆల్రెడీ మనం కాన్ఫిగరేషన్ చూసాం కార్బన్ నైట్రోజన్ ఆటమ్స్ లో 3sp2 హైబ్రిడ్ ఆర్బిటల్స్ ఉన్నాయి 3 ఎలక్ట్రాన్స్ ఉన్నాయి 3sp2 హైబ్రిడ్ ఆర్బిటల్స్ లో అందులో 2 ఆర్బిటల్స్ ఓవర్లాప్ విత్ ద 2sp2 ఆర్బిటల్స్ ఆఫ్ అడ్జసెంట్ ఆటమ్స్ తో ఓవర్లాపింగ్ జరిగి బాండ్స్ ని ఫామ్ చేసుకున్నాయి ద 3rd sp2 హైబ్రిడ్ ఆర్బిటల్స్ ఓవర్లాప్స్ విత్ ద ఎస్ ఆర్బిటల్ ఆఫ్ ద హైడ్రోజన్ తో ఓవర్లాపింగ్ జరిగి బాండ్ ఫామ్ చేసుకుంది అలాగే ఈచ్ కార్బన్ ఆటమ్ ఈస్ హ్యావింగ్ ప్యూర్ pz ఆర్బిటల్ కంటైనింగ్ 1 ఎలక్ట్రాన్ ఒక్కొక్క కార్బన్ ఆటమ్ ఆల్రెడీ మనం కాన్ఫిగరేషన్ చూసినప్పుడు pz ఆర్బిటల్ లో ఒక్కొక్క ఎలక్ట్రాన్ అనేది ఉంది సో అండ్ నైట్రోజన్ ఆటమ్ ఈస్ హ్యావింగ్ ప్యూర్ pz ఆర్బిటల్ కంటైన్ 2 ఎలక్ట్రాన్స్ అనేవి ఉన్నాయి మనకి కాన్ఫిగరేషన్ లో కనిపిస్తున్నాయి సో ఆల్ ద p ఆర్బిటల్స్ అండర్గోస్ ఆల్ ద p ఆర్బిటల్స్ లో ఉన్నటువంటి ఎలక్ట్రాన్స్ అనేవి సైడ్ వేస్ ఓవర్ ల్యాపింగ్ అనేది జరిగి డీలోకలైజ్డ్ పై ఎలక్ట్రాన్ క్లౌడ్ ని అబౌ అండ్ బిలో ద ప్లేన్ ఆఫ్ ద రింగ్ ని ఫామ్ చేస్తాయి అన్నమాట సో దస్ 4 పై ఎలక్ట్రాన్స్ ఫర్ 4 pz ఆర్బిటల్స్ ఆఫ్ 4 కార్బన్ ఆటమ్స్ 4 కార్బన్ ఆటమ్స్ ఉన్నాయి మనకు పై రింగ్ లో సో 4 ఎలక్ట్రాన్స్ అనే వస్తున్నాయి అలాగే 2 పై ఎలక్ట్రాన్స్ ఫ్రమ్ pz ఆర్బిటల్ ఆఫ్ నైట్రోజన్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ ద డీలోకలైజేషన్ సో హుకెల్స్ రూల్ ఏంటి ఆల్రెడీ మనకి తెలుసు 4n+2 ఈజ్ ఈక్వల్ టు పై ఎలక్ట్రాన్స్ మనకి ఇక్కడ పై ఎలక్ట్రాన్స్ మొత్తం ఎన్ని ఇన్వాల్వ్ అయినాయి రింగ్ లో 6 పై ఎలక్ట్రాన్స్ ఇన్వాల్వ్ అయినాయి 6 ఎక్కడి నుంచి వచ్చినాయి 2 నేమో నైట్రోజన్ ఆటమ్ నుంచి వచ్చినాయి 4 ఏమో 4 కార్బన్ ఆటమ్స్ నుంచి వచ్చినాయి సో ఇక్కడ మనకి ఎన్ వాల్యూ ఎంత వస్తుంది ఇంటిజర్ వాల్యూ అనేది వస్తుంది ఎన్ వాల్యూ ఇంటిజర్ వచ్చినట్లయితే కనుక హుకెల్స్ రూల్ని సాటిస్ఫై చేసినట్టు సో దీస్ ఆర్ ద రెసొనేటివ్ స్ట్రక్చర్స్ ఆఫ్ పైరో సో ఇక్కడ మనం రెసొనేటివ్ స్ట్రక్చర్స్ తీసుకున్నట్లయితే నైట్రోజన్ మీద పేర్ ఆఫ్ ఎలక్ట్రాన్స్ని అది ఎప్పుడు డొనేట్ చేయడానికి చూస్తుంది పేర్ ఆఫ్ ఎలక్ట్రాన్స్ని డొనేట్ చేసింది కాబట్టి నైట్రోజన్కి ఇక్కడ పాజిటివ్ ఛార్జ్ అనేది వచ్చింది అలాగే కార్బన్ అనేది తీసుకుంటుంది కాబట్టి కార్బన్కి నెగిటివ్ ఛార్జ్ వచ్చింది సో ఇక్కడ పేర్ ఆఫ్ ఎలక్ట్రాన్స్ దట్ మీన్స్ నైట్రోజన్ మీద ఉన్న పేర్ ఆఫ్ ఎలక్ట్రాన్స్ మనకి డీలోకలైజేషన్లో దట్ మీన్స్ రెసొనెన్స్లో పార్టిసిపేట్ చేసినాయి సో ఈ విధంగా రెసొనేటివ్ స్ట్రక్చర్స్ని ఫామ్ చేస్తుంది
सो मन की नंबरिंग इच्छा चूडी रेजोनेट स्ट्रक्चर्स की थर्ड अंड फोर्थ स्ट्रक्चर्स अने मोर स्टेबल सेकंड अंड फाइव स्ट्रक्चर्स कैसे लेस स्टेबल एंकनी अंत थर्ड अंड फोर्थ स्ट्रक्चर्स स्मॉल चार्ज सेपरेशन अने अंत पॉजिटिव चार्ज की नेगेटिव चार्ज की डिस्टेंस एला उ चाल तक अलगे सेकंड अंड फिफ्थ स्ट्रक्चर्स चूडी लेस स्टेबल इनका लेस स्टेबल मोर चार्ज सेपरेशन अन्ट पॉजिटिव चार्ज की नेगेटिव चार्ज की डिस्टेंस एक्वे अब मन की मोर चार्ज सेपरेशन उबी लेस स्टेबल सो हेट्रो ऐटम कंसिस्ट ऑफ पॉजिटिव चार्ज अने प्रति रेजोनेट स्ट्रक्चर हेट्रो ऐटम दर पॉजिटिव चार्ज उ कार्बन ऐटम दर नेगेटिव चार्ज अने सो हेट्रो ऐटम दर मन की पॉजिटिव चार्ज उ कार्बन ऐटम दर नेगेटिव चार्ज अने काबी इलेक्ट्रोफिलिक सब्स्टिट्यूशन रिएक्शन्स प्रेफरेबली एक्कड़ेक्कड़ जरूता सेकंड अंड फिफ्त पोजिशन दर जो एंकान कार्बन दर मन की अड़ा नेगेटिव चार्ज उबी इलेक्ट्रोफाइल अनेजी का वी कार्बन दर बॉन्ड फॉर्म चुस्कुदी काबू इलेक्ट्रोफिलिक सब्स्टिट्यूशन रिएक्शन्स एक् जरूता है सेकंड अंड फिफ्त पोजिशन दरूता सो दिस इज अबाउट द स्ट्रक्चर अंड एरोमेटिसिटी ऑफ पैरो सो मीक इक्कड़ पैरोल अर्थमैते चालू लाइक फ्यूरान अंड थायोफिन सेम इदे पैटर्न लो उंटुंदी सो अवि कूडा ओकसारी चूद्दाम सो दिस इज द स्ट्रक्चर आफ् प्यूरान सो ऑलरेडी मन तेलुसु प्यूरान लो उंडे हेट्रो ऐटम एंटी ऑक्सीजन अनेदी उंटुंदी सो दिस इज आल्सो द एग्जांपल फॉर फाइव मेंबर्ड रिंग सो ఇక్కడ గనుక తీసుకున్నట్లయితే ఇందాకలానే మనకి ఇక్కడ కార్బన్ యొక్క ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఎక్సైటెడ్ కాన్ఫిగరేషన్ తీసుకున్నాము అందులో మనకి sp2 హైబ్రిడైజేషన్ జరుగుతుంది 3sp2 హైబ్రిడ్ ఆర్బిటల్స్ ఫామ్ అవుతాయి ఒక ప్యూర్ pz ఆర్బిటల్ లో ఒక లోన్ ఎలక్ట్రాన్ అనేది ఉంటుంది అలాగే ఆక్సిజన్ గనుక తీసుకున్నట్లయితే 1 2s ఆర్బిటల్ లో 2 ఎలక్ట్రాన్స్ ఉంటాయి 2 2p ఆర్బిటల్స్ కలిపి మొత్తం 3sp2 హైబ్రిడ్ ఆర్బిటల్స్ ని ఫామ్ చేస్తాయి మొత్తం 4 ఎలక్ట్రాన్స్ ఉంటాయి ఇక్కడ ఆక్సిజన్ లో ఓకేనా అలాగే 1 ప్యూర్ pz ఆర్బిటల్ లో ఉంటుంది అందులో 2 ఎలక్ట్రాన్స్ అనే ఉంటాయి So this is the electronic configuration and orbital structure of oxygen. So this is the orbital structure of furan. So ఇక్కడ మనకి ఇన్నాళ్ళనే పైరోల్లో లాగానే సేమ్ ప్యూరాన్ లో కూడాను ఇక్కడ sp2 హైబ్రిడైజేషన్ అనేది జరిగింది ఆక్సిజన్ లోను కార్బన్ లోను సో ఇక్కడ మనకి ప్యూర్ pz ఆర్బిటల్ లో ఉన్నటువంటి కార్బన్ లో ఉన్నటువంటి ఎలక్ట్రాన్స్ ఆక్సిజన్ లో ఉన్నటువంటి ఎలక్ట్రాన్స్ రెండు కూడా ఏం జరుగుతుంది సైడ్ వేస్ ఆర్ లేటరల్ ఓవర్లాపింగ్ అనేది జరిగి मन की अड़ा डीलोकलाइज्ड पै इलेक्ट्रॉन सिस्टम ने फॉर्म जैसे अंत अबव द प्लेन फॉर्म जैसे बिलो द रिंग फॉर्म जैसे सो मन की ऑर्बिटल स्ट्रक्चर अने अंटे मन का स्ट्रक्चर आफ् प्यूरान एला फॉर्म चुप्त इकड़ चूँ टू आफ द थ्री एसपी टू हाइब्रिड ऑर्बिटल्स आफ् ईच आफ द कार्बन एंड ऑक्सीजन ओवरलैप्स विथ एसपी टू हाइब्रिड ऑर्बिटल्स आफ् एडजेसेंट एटम्स सो इकड़ मन की टू आफ द थ्री मोतम थ्री एसपी टू हाइब्रिड ऑर्बिटल्स फॉर्म होता है कार्बन फॉर्म होता है अलगे ऑक्सीजन फॉर्म होता है अंदर टू एसपी टू हाइब्रिड ऑर्बिटल्स अने पक् पक्न उठाई टू एसपी टू हाइब्रिड ऑर्बिटल्स आफ् अदर कार्बन ऐटम्स तो बॉन्ड फॉर्म चुस्कटाई द रिमेनिंग थर्ड एसपी टू हाइब्रिड ऑर्बिटल अने वन एस ऑर्बिटल आफ् द हाइड्रोजन ऐटम तो ओवरलैपिंग जरिए बॉन्ड फॉर्म चुस्कटी अलगे द थर्ड एसपी टू हाइब्रिड ऑर्बिटल आफ द ऑक्सीजन कंटेन्स पेरिड इलेक्ट्रॉन अभी अलग पीजेड ऑर्बिटल आफ द ईच आफ द कार्बन ऐटम कंटेन्स वन इलेक्ट्रॉन सो पीजेड ऑर्बिटल आफ ऑक्सीजन ऐटम अलगे कार्बन ऐटम लो उन्नटुवंटि पीजेड ऑर्बिटल आफ द इलेक्ट्रॉन रेंडू कूडा साइड वाइज ओवरलैपिंग जरिगि डीलोकलाइज्ड पै इलेक्ट्रॉन क्लाउड फॉर्म चेस्तायि अबव अंड बिलो द प्लेन आफ द रिंग सो हुकेल्स रूल कैसे इतना सैटिस्फाई जाएगी फ्रम द एबो स्ट्रक्चर इट इज एविडेंट दैट फोर इलेक्ट्रॉन्स फ्रम फोर कार्बन ऐटम्स वस्तना अलग टू इलेक्ट्रॉन्स फ्रम ऑक्सीजन ऐटम्स कैसे डीलोकलाइजेशन इन्वॉल्व अयि हुकेल्स रूल फार्मूला फोर वन प्लस टू इज इक्वल टू फाइव अन्ट मोतम सिक्स इलेक्ट्रॉन्स इन्वॉल्व होती है सिक्स तीसुकुन्नाम एन वैल्यू इंटीजर वस्तुंदी काबट्टी इट सैटिस्फाइज हुकेल्स रूल सो दीज आर द रेजोनेट स्ट्रक्चर्स आफ फ्यूरान सो ऑलरेडी मन की फायरोल एलाइते वच्चायो इक्कड़ कूडा मन की ऑक्सीजन अनेदी पॉजिटिव चार्ज वस्तुंदी अलागे कार्बन की नेगेटिव चार्ज अनेदी वस्तुंदी सो इक्कड़ कूडानु इलेक्ट्रोफिलिक सब्स्टिट्यूशन रिएक्शन्स अनेवी जरुगुतायि इक्कड़ कूडानु ऑक्सीजन मीद उन्नटुवंटि पेयर आफ् इलेक्ट्रॉन्स दीनिलो पार्टिसिपेट चेस्तायि डीलोकलाइजेशन लो आर रेजोनेंस लो पार्टिसिपेट चेसि मन की डीलोकलाइज्ड पै इलेक्ट्रॉन सिस्टम नि फॉर्म चेस्तायि सो स्ट्रक्चर रेजोनेट स्ट्रक्चर्स गुरिंचि एक्सप्लेनेशन चेप्तुन्नारु अक्कड मनकि स्ट्रक्चर्स की नंबरिंग इच्चारु चूडंडि स्ट्रक्चर्स 3 अंड 4 गनुक तीसुकुन्नट्लयिते मोर स्टेबल चेप्तुन्नारु एंदुकनि मोर स्टेबल एंदुकु चेप्तुन्नारु लेस चार्ज सेपरेशन उंदि अंटे अदि मोर स्टेबल सारी मोर स्टेबल अन्नमाट अलागे लेस स्टेबल एप्पुडु अवुतुंदि मोर चार्ज सेपरेशन उंटे अदि लेस स्टेबल अवुतुंदि
సో ఇప్పుడు హెటెరో ఆటమ్ కి ఇక్కడ కూడా పాజిటివ్ చార్జ్ అనేది వచ్చింది, కార్బన్ ఆటమ్ కి నెగటివ్ చార్జ్ అనేది వచ్చింది. కార్బన్ కి నెగటివ్ చార్జ్ వచ్చింది కాబట్టి ఖచ్చితంగా ఏ టైప్ ఆఫ్ రియాక్షన్స్ జరుగుతాయి, ఎలక్ట్రోఫిలిక్ సబ్స్టిట్యూషన్ రియాక్షన్స్ జరుగుతాయి. ఎక్కడ అంటే సెకండ్ అండ్ ఫిఫ్త్ పొజిషన్స్ లో జరుగుతాయి. సో నెక్స్ట్ కమింగ్ టు స్ట్రక్చర్ ఆఫ్ ద థయోఫిన్. సో ఇక్కడ కూడా కార్బన్ యొక్క ఎలక్ట్రానిక్ కాన్ఫిగరేషన్, ఆర్బిటల్ కాన్ఫిగరేషన్ చూసినట్లయితే కనుక, సో ఇక్కడ కూడా కార్బన్ ఏ హైబ్రిడైజేషన్ చూపిస్తుంది, ఎస్పీ టూ హైబ్రిడైజేషన్ చూపిస్తుంది. మొత్తం 3 sp2 హైబ్రిడ్ ఆర్బిటల్స్ ఫామ్ అవుతాయి. సో 3 sp2 హైబ్రిడ్ ఆర్బిటల్స్ కంటైన్స్ 3 ఎలక్ట్రాన్స్, అలాగే 1 pupz ఆర్బిటల్ కంటైన్స్ 1 lone ఎలక్ట్రాన్. అలాగే సల్ఫర్ ఆటమ్స్ యొక్క ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ తీసుకున్నట్లయితే, సో సల్ఫర్లో కనుక తీసుకున్నట్లయితే 1s2 2s2 2p6 3s2 3p4 దాని యొక్క కాన్ఫిగరేషన్, దాని ఎగ్జైటెడ్ స్టేట్ కాన్ఫిగరేషన్ చూసుకున్నప్పుడు మనకి సో ఇదే వస్తుంది. గ్రౌండ్ స్టేట్ కాన్ఫిగరేషన్, ఎగ్జైటెడ్ స్టేట్ కాన్ఫిగరేషన్ చెప్తున్నారు ఇక్కడ. సో 1 2s ఎలక్ట్రాన్ 2 2p ఎలక్ట్రాన్స్ కంటే 4 ఎలక్ట్రాన్స్, అలాగే 1 pure pz ఎలక్ట్రాన్ కంటే 2 ఎలక్ట్రాన్స్. సో దిస్ ఈస్ ద స్ట్రక్చర్ ఆఫ్ థయోఫిన్. సో ఇక్కడ కూడాను ప్యూర్ పీజెడ్ ఆర్బిటాల్స్లో ఉన్నటువంటి ఎలక్ట్రాన్స్, సల్ఫర్లో ఉన్నటువంటి ఎలక్ట్రాన్స్, అలాగే కార్బన్లో ఉన్నటువంటి పీజెడ్ ఆర్బిటాల్లో ఉన్నటువంటి ఎలక్ట్రాన్స్ సైడ్ వైస్ ఓవర్లాపింగ్ జరిగి మనకి డీలోకలైజ్డ్ పై ఎలక్ట్రాన్ సిస్టమ్ని ఫామ్ చేస్తున్నాయి. అబౌ ద రింగ్ అండ్ బిలో ద రింగ్ సైడ్ వైస్ ఓవర్లాపింగ్ జరిగి మనకి ఇక్కడ డీలోకలైజ్డ్ పై ఎలక్ట్రాన్ సిస్టమ్ని ఆర్బిటాల్స్ ఓవర్లాపింగ్ జరిగి ఇక్కడ ఫామ్ చేస్తుంది. సో ఇప్పుడు ఈ ఆర్బిటాల్ స్ట్రక్చర్ యొక్క ఎక్స్ప్లెనేషన్ చూద్దాము. సో 2 of the 3 sp2 హైబ్రిడ్ ఆర్బిటల్స్ ఆఫ్ ఈచ్ ఆఫ్ కార్బన్ అండ్ సల్ఫర్ ఓవర్లాప్స్ విత్ ద sp2 హైబ్రిడ్ ఆర్బిటల్స్ ఆఫ్ ఎడ్జసెంట్ ఆటమ్స్ అండ్ ద 3rd sp2 హైబ్రిడ్ ఆర్బిటల్స్ ఆఫ్ ఈచ్ ఆఫ్ ద కార్బన్ ఓవర్లాప్స్ విత్ ద ఎస్ ఆర్బిటల్ ఆఫ్ ద హైడ్రోజన్ ఆటమ్స్. సో మొత్తం ఇక్కడ కార్బన్లో 3 sp2 హైబ్రిడ్ ఆర్బిటల్స్ ఉంటున్నాయి, అందులో 2 sp2 హైబ్రిడ్ ఆర్బిటల్స్ పక్కనే ఎడ్జసెంట్ కార్బన్ ఆటమ్స్తో బాండ్ ఫామ్ చేసుకుంటుంది. ద రిమైనింగ్ sp2 హైబ్రిడ్ ఆర్బిటల్ అనేది 1s ఆర్బిటల్ ఆఫ్ ద హైడ్రోజన్తో ఓవర్లాపింగ్ జరిగి బాండ్ ఫామ్ చేసుకుంటుంది. అలాగే పీజెడ్ ఆర్బిటాల్లో ఉన్నటువంటి ఎలక్ట్రాన్, అలాగే సల్ఫర్లో ఉన్నటువంటి పీజెడ్ ఆర్బిటాల్లో ఉన్నటువంటి ఎలక్ట్రాన్స్ సైడ్ వైస్ ఓవర్లాపింగ్ జరిగి పై ఎలక్ట్రాన్ సిస్టమ్ని ఫామ్ చేసుకుంటున్నాయి అబౌ అండ్ బిలో ద ప్లేన్ ఆఫ్ ద రింగ్. సో ఇది కూడా ఇట్ సాటిస్ఫైస్ హుకెల్ రూల్ అనమాట. ఇక్కడ కూడాను సల్ఫర్ ఆటమ్ నుంచి 2 ఎలక్ట్రాన్స్ వస్తున్నాయి, కార్బన్ ఆటమ్ నుంచి 4 ఎలక్ట్రాన్స్ వస్తున్నాయి, మొత్తం 6 pi ఎలక్ట్రాన్స్ వస్తున్నాయి. సో n వాల్యూ కనుక తీసుకున్నట్లయితే ఇంటిజర్ వాల్యూ వస్తుంది. సో ఇట్ ఆల్సో సాటిస్ఫైస్ హుకెల్స్ రూల్. సో హుకెల్స్ రూల్ని సాటిస్ఫై చేసింది అని అంటే మ్యాక్సిమం అది ఎగ్జిబిట్ ఆరోమాటిసిటీ. సో దీస్ ఆర్ ద రెసొనేట్ స్ట్రక్చర్స్ ఆఫ్ థయోఫిన్. సో ఇక్కడ కూడా సల్ఫర్లో ఉన్నటువంటి, సల్ఫర్ మీద ఉన్నటువంటి ఎలక్ట్రాన్స్ అనేవి డీలోకలైజేషన్లో పార్టిసిపేట్ చేస్తున్నాయి కాబట్టి సల్ఫర్కి ఏ ఛార్జ్ వచ్చింది, పాజిటివ్ ఛార్జ్ వచ్చింది. కార్బన్కి నెగిటివ్ ఛార్జ్ అనేది వచ్చింది. కార్బన్కి నెగిటివ్ ఛార్జ్ కనుక తీసుకున్నట్లయితే సెకండ్ అండ్ ఫిఫ్త్ పొజిషన్స్ దగ్గర మనకి నెగిటివ్ ఛార్జ్ అనేది కనిపిస్తుంది. సో అక్కడ మనకి చూసుకున్నట్లయితే సో స్ట్రక్చర్స్ 3 and 4 కనుక తీసుకున్నట్లయితే మోర్ స్టేబుల్గా ఉంటాయి, ఎందుకంటే ఛార్జ్ సెపరేషన్ తక్కువగా ఉంటుంది కాబట్టి. అలాగే సెకండ్ అండ్ ఫిఫ్త్ స్ట్రక్చర్స్ కనుక తీసుకున్నట్లయితే లెస్ స్టేబుల్గా ఉంటాయి, ఎందుకంటే మోర్ ఛార్జ్ సెపరేషన్గా ఉంటుంది కాబట్టి. సో ఇక్కడ కూడా పాజిటివ్ ఛార్జ్ హెటెరో ఆటమ్స్కి వస్తుంది, కార్బన్ ఆటమ్ నెగిటివ్ ఛార్జ్ కాబట్టి. మెయిన్గా ఎలక్ట్రోఫిలిక్ సబ్స్టిట్యూషన్ రియాక్షన్స్ ఎక్కడ జరుగుతాయి, సెకండ్ అండ్ ఫిఫ్త్ పొజిషన్స్ దగ్గర జరుగుతాయి. సో దిస్ ఈస్ అబౌట్ ద స్ట్రక్చర్ ఆఫ్ థయోఫిన్. సో చాలా ఇంపార్టెంట్ స్ట్రక్చర్ అండ్ ఆరోమాటిసిటీ ఆఫ్ పైరోల్, ఫ్యూరాన్ అండ్ థయోఫిన్. పైరోల్కి నేర్చుకున్నట్లయితే కనుక ఫ్యూరాన్కి థయోఫిన్కి ఈజీగా రాసేయచ్చు. థ్యాంక్ యూ ఆల్.